ދުނިޔޭގަ ލައްވާފަވާ ކޮންމެ އެއްޗަކީވެސް ނިމުން އަންނާނެ އެއްޗެކޭ. ކޮންމެ ކަމަކަށްވެސް ނިމުން އަންނަ ފަދައިންނޭ. އެ ހުރިހާ ތަކެއްޗަކަށް އެއްކޮށް ނިމުން އަންނަ ދުވަހަކީ ގިޔާމަތް ދުވަހޭ. އެ ދުވަސް އަންނާނެ ވަގުތެއް އެއްވެސް މަޚުލޫގަކަށް އަންގަވާ ދެއްވާފައެއް ނުވޭ. A girl is pulled out using a ނަމަވެސް އެ ދުވަސް ގާތްވެއްޖެކަމުގެ އަލާމާތްތައް އަންގަވާފާވޭ. ކީރިތި ޤުރުއާނުގަ ބައެއް ވާހަކަ ތަފްސީލް ކޮށްދެއްވާފާވޭ. އަނެއްބައި ވާހަކަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަންގަވާ ދެއްވާފާވޭ. އެ ދުވަހު ތަކެތި ހަލާކުވާ މަންޒަރު ސިފަކުރައްވާ އަންގަވާފާވޭ. މީސްތަކުން ވާހުށީ ވިއްސި ވިހާލިވެގެންދާ ކޮކާތަކެއް ފަދައިންނޭ. ބޮޑެތި ބިޔަ ފަރުބަދަތައް ވާހުށީ ބުރުވާލެވޭ ކެހެރިތަކެއް ފަދައިންނޭ. އެ ދުވަހުން މީސްތަކުން އުޅޭނީ ހޭބޯ ނާރައޭ. އަމިއްލަ ނަފްސު ސަލާމަތް ކުރެވޭތޯ ކޮންމެ މީހަކުވެސް ބަލާނެ. ގާތުގާ ހުރީ ކާކުތޯ ބަލާނެ ހިތްވަރެއް، ފުރުސަތެއް، ހިނދުކޮޅެއް އޭނާޔަކަށް ނުލިބޭނެ. އެ ދުވަހުގެ ކަންތައްތައް ފެނުމުން ކިރުމައިން އެއުރެން ކިރުދޭ ދަރިންގެ މަތިން ހަނދާން ނެތޭ. މާބަނޑު މީހުން ބަނޑުގާވާ ދަރި ވިހައޭ. އަދި މީސްތަކުން މަސްތުވެފާވާ ފަދައިން ވެޔޭ. ނަމަވެސް އެއުރެން ވަނީ މަސްތުވެފައެއް ނޫނޭ. އެ ދުވަހުގެ ކަންތައް ފެނުމުން އެ ހާލަތަށް އެ މީހުން ބަދަލުވަނީއޭ. އަނެއްބަޔަކު ފިލާން ދުވާނެ. ތިމާގެ އެންމެ ގާތް އަޚުވެސް ދޫކޮށްފައޭ. އެންމެ ލޯބިވާ މަންމަޔާ ބައްޕަވެސް ދޫކޮށްފައޭ. އަދި އެންމެ ލޯބިވާ އަނބިމީހާވެސް ދޫކޮށްފައޭ. އަދި އޭގެ އިތުރަށް ދެލޯ ނޭދި އެދޭ ދަރީން ވެސް ދޫކޮށްފައޭ. ގިޔާމަތްދުވަހުގެ ހައިރާން ކުރުވަނިވި ކަންތައްތަކުގެ ތެރޭގަ ބިމަށް ވަރުގަދަ ހެލުމެއް އައުމާއެކު ބިން ފަޅަފަޅައިގެން ގޮސް، ބިމުގާ ވަޅުލެވިފާވާ ތަކެތި ބިމުގެ ބުރަކަށި މައްޗަށް އުކާލައޭ. އެ ދުވަހުން އެ މަންޒަރު ފެނިފަ ހައިރާންވެ އަންތަރީސް ވާ ހާލު އިންސާނާ ބުނާނެ. މި ބިމަށް މިވަނީ ކީއް ހެއްޔޭ؟ އެ ދުވަހު ބިން އެ ބިމުގެ އެކިއެކި ކަންކޮޅުތަކުގަ މީސްތަކުން ކޮށްފާވާ ކަންކަމުގެ ވާހަކަ ދައްކާނެ. އެ ވާހަކަތައް ދެއްކުމަށް މާތް ރަސްކަލާނގެ ބިމަށް އަމުރުކުރެއްވީތީއޭ. ދެން މީސްތަކުން ބައިބަޔަށް ކަށްވަޅުތަކުން ނުކުމެގެން ދާނެ. އެއީ އެބައިމީހުން ދުނިޔޭގަ ކޮށްފާވާ ޢަމަލުތައް މާތް ﷲ އެބައިމީހުންނަށް ދެއްކެވުމަށޭ. ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފި މީހާ އެކަން ދެކޭނެ. ޒައްރެއްގެ މިންވަރުވެސް ނުބައިކަމެއް ކޮށްފި މީހާ އެކަން ވެސް ދެކޭނެ. އެ ދުވަހަކީ މާތް ރަސްކަލާނގެ ކުށްވެރިންގެ ދޫތައް ބަންދުކުރައްވާފާވާ ދުވަހެއް. އެ ދުވަހު އެބައިމީހުންގެ އަތްތައް ވާހަކަ ދައްކާނެ. އަދި އެބައިމީހުންގެ ފައިތައް އެބައިމީހުން ކޮށްފާވާ ކަންތައްތަކަށް ހެކި ދޭނެ. އެއީ މާތް ރަސްކަލާނގެ އެ ގުނަވަންތަކަށް އަމުރުކުރެއްވީމޭ. އެ ދުވަހަކީ ޖިބްރީލްގެފާނާ މަލާއިކަތުން ވެސް ސަފަކަށް ކޮޅަށް ތިއްބަވާނެ ދުވަހެއް. ރަޙްމާންވަންތަ ރަސްކަލާނގެ ހުއްދަ ދެއްވި މީހަކަށް މެނުވީ އެހެން އެއްވެސް މީހަކަށް ޗުއްޕު ވެސް ނުބުނެވޭނެ ދުވަހެއް. އެ ދުވަހު ވާހަކަ ދައްކާއިރު ތެދުބަހުން ނޫނީ އެއްވެސް އެއްޗެއް ނުބުނެވޭނެ. އެއީ އެމީހެއްގެ ދެއަތުން އިސްކޮށްފާވާ ކަންތައްތައް އެ މީހަކު ދެކޭނެ ދުވަހެއް. އަދި ކާފިރުވި މީހާ އޭނާއަށް ހުރި ޢަޒާބުގެ ކަންތައް ފެނި ބުނާނެ. އޭ ސަހަރޯއޭ! ތިމަން ވެއްޔަށް ވީނަމަ ކިހާ ރަނގަޅުވީސްހެއްޔޭ؟ އެ ދުވަހަކީ ދުނިޔޭގަ އެމީހަކު ކޮށްފާވާ ހުރިހާ ކަމެއްގެ ވާހަކަ ލިޔެފާވާ ފަތް އެމީހަކަށް ލިބޭ ދުވަހެއް. އެ ދުވަހު އެމީހެއްގެ ފަތް އެމީހަކު އެންމެން ކުރިމަތީގަ ކިޔަން ޖެހޭނެ. އޭނާޔަށް ބުނެވޭނެ، ތިބާގެ ފަތް ތިބާ ކިޔާށޭ. މިއަދު ތިބާގެ މައްޗަށް ހިސާބުކުރާ މީހަކަށް ތިބާގެ އަމިއްލަ ނަފްސު ފުދޭ. އެ ދުވަހަކީ އެކަކު އަނެކަކަށް ބަލާލަން ވެސް ހިތަށް ނާރާނެ ދުވަހެއް. މާތް ﷲ އެކަމަނާޔަށް ރުއްސުން ލެއްވި ޢާއިޝަތުގެފާނު ކިބައިން ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ ތިމަންކަމަނާ އަޑުއެއްސެވީމޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. މީސްތަކުން ގިޔާމަތްދުވަހު މަޙްޝަރު ކުރެއްވޭ ހުށީ ހުސް ފައިގާ ފޭރާމެއް ނެތި ހިތާނު ކުރެވިގެން ނުވާ ޙާލުގެ. އެބަހީ ﷲ އިންސާނާ ޚަލްޤު ކުރައްވާ މި ދުނިޔެ ފޮނުއްވި ގޮތަށޭ. އެކަމަނާ ވިދާޅުވިއޭ. ތިމަންކަމަނާ ދެންނެވީމޭ. އޭ ﷲގެ ރަސޫލާއޭ! އެއީ އަންހެނުންނާ ފިރިހެނުން އެކުގާތޯއޭ؟ އޭގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ބަލާނެ ނޫންތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. އޭ ޢާއިޝާއޭ! އެބައިމީހުން އެކަމާ އަޅާލާ އުޅެވޭ ވަރަށްވުރެ އެއީ ބިރުވެރިކަން ބޮޑު ވަގުތެކޭ. ހެޔޮކަމުގެ އަހުލުވެރިންނަށް އެއީ ބިރުވެރި ދުވަހަކަށް ނުވާނެ. އެއީ އެބައިމީހުންނަށް އެ ދުވަހުގެ ކަން ހިނގާނެ ގޮތް ދުނިޔެމަތީގަ ދެނެގަނެވި އެކަމަށް ތައްޔާރުވެފަ ތިބީމައޭ. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ އެ ވާހަކަ އަންގަވާފައިވޭ. ފަހެ އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތަށް ލިބުނު މީހާ ދަންނާށޭ. ފަހެ އެމީހާ ބުނާނެތޭ، މިއޮތީއޭ. ތިޔަބައިމީހުން ތިމަންގެ ފަތް ކިޔާލަބަލާށޭ. ހަމަ ކަށަވަރުން ތިމަންގެ ހިސާބާ ކުރިމަތިލާންޖެހޭނެކަން ތިމަންނާޔަށް ޔަގީންވިއޭ. ފަހެ އޭނާ ވާހުށީ ރުހިގެންވާ ދިރިއުޅުމެއްގައޭ. މަތިވެރިވެގެންވާ ސުވަރުގެއެއްގައޭ. އަދި އެމީހެއްގެ ފަތް އެމީހެއްގެ ވާތަށް ލިބުނު މީހާ ދަންނާށޭ. ފަހެ އެމީހާ ބުނާނެތޭ، އޭ ސަހަރޯއޭ. ތިމަންގެ ފަތް ތިމަންގެ އަތަށް ނުދެއްވި ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އަދި ތިމަންގެ ހިސާބު ތިމަންނާޔަށް ނޭނގުނު ނަމަ ކޮންފަދަ ހެއްޔޭ؟ އޭ ސަހަރޯއޭ. އެ މަރު އެއީ ތިމަންނާގެ ނިމުން ކަމުގަ ވީ ނަމަ ކޮންފަދަ ހެއްޔޭ؟ ތިމަންގެ މުދާ ތިމަންނާޔަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނޭ. ތިމަންގެ އާރާ ބާރު ތިމަންގެ ކިބައިން ފިލައިގެން ހިނގައްޖެ. ޒަބާނިޔަ މަލާއިކަތުންނަށް މާތް ﷲ އަންގަވާނެތޭ، އޭނާ ހިފާ ކަސްތޮޅު އަޅާށޭ. ދެން އޭނާ ނަރަކަޔަށް ވައްދާށޭ. ދެން 70 މުށުގެ ދިގުމިން ހުރި ހިލިހިލާއެއްގަ އޭނާ ހިލިހިލާ ޖަހާށޭ. ހަމަ ކަށަވަރުން އޭނާ މާތް ﷲ އަށް އީމާންވާ ކަމުގައެއް ނުވޭ. ފަހެ މިއަދު މިތާކު އޭނާޔަކަށް ރަޙްމަތްތެރިޔަކު ނުވޭ. އަދި ޣަސްލީން މެނުވީ، އެބަހީ ނަރަކައިގެ އަހުލުވެރިންގެ ގަޔަށް އޮހޮރޭ ފާ ދިޔަ މެނުވީ އޭނާޔަކަށް ކާއެއްޗެއް ނުވޭ. ކުށްވެރިން މެނުވީ އެ އެއްޗެއް ނުކާނެތެ.